홈 플러스 온에어 헤어 스타일러 호환용 드라이기 거치대 보관함을 소개할게요. 이 제품은 진짜 인테리어 소품처럼 예쁘고 특히 코퍼 색상이 너무 고급스러워요. 사용하지 않을 때도 깔끔하게 정리할 수 있어서 마음에 쏙 들어요. 많은 분들이 드라이기를 안전하게 보관할 수 있어서 좋다고 하시더라고요. 그리고 거치대 덕분에 사용이 편리해져서 아침 바쁜 시간에도 딱이에요. 공간도 절약되고 디자인도 세련돼서 욕실이나 화장대에 두기에도 완벽해요. 정말 실용적이고 스타일리시한 아이템이라 강력 추천합니다. 한번 써보세요. 후회 없으실 거예요.